พับ เขาเจ้ากำลังเอาเฮือออกไปแข่งนะ พายไปได้เฮือนี่ เอาเฮือไปได้ สิเอาไปแข่งได้นี่ ทีมงานเขาเจ้าสิเอาไปแข่งได้ ภาพบรรยากาศงานแข่งเรือ หนองหานสกลนคร ลูกค้าปานคำผสม เอาภาพบรรยากาศในงานแข่งเรือมาให้เบิ่งในมื้อนี้ เนื่องจากเมื่อวานนี้เอาปราสาทเผิ้งมาให้เบิ่ง มื้อนี้เอาเฮือมาให้เบิ่งพี่น้อง เฮือ ไปบ่เคยเห็นแข่งเฮือกับมื้อนี้แหละ ลูกค้าปานคำผสม เอามาให้เบิ่งนะ เฮือนะ คนก็มาหลายเนี่ย คนบริเวณมันหลายๆ คนมาเที่ยวมาชมหลายเด้อบัดนี้ คนมาหลายเด้อ มาแข่งเฮือ อยู่บริเวณหนองหานสกลนคร วันนี้รู้สึกว่าคนมาหลาย มาหลายเด้อ คันนั้นไปจอดท่า คันนี้กำลังไปเด้อ คันนี้ คันนี้กำลังไป เอิ้นกรรมการ เอิ้นแล้วครู ลำนี้กำลังไปได้ กำลังสิเทียบท่าแข่ง เขาเอิ้นเอาเด้ คณะกรรมการเขาเอิ้นเอาแล้วมาแข่งแล้ว ว่าง่าย ถ้าบ่มาเขาก็เจ้าก็ตัดสิทธิ์ ว่าง่าย ในเวลาแข่งเขาสิเอิ้นเอาได้ นี่ภาพบรรยากาศหนองหานสกลนคร มื้อนี้คึกคื้นเด้อ มื้อนี้คนมาแข่ง มาแข่งเฮือบริเวณหนองหานสกลนคร นี่ลำนี้ก็ไปแล้ว นี่สิไปแข่งในลำนี้ก็นี่ ลำเสื้อเหลืองนี่สิเอาไปแข่งแล้วนี่ ไปแล้ว เพิ่นสิไปเทียบท่า สิไปเฮียงเขาแล้วก็สิแข่งอยู่ใด หรือแข่งแล้วบ่ลำนี้ สงสัยแข่งแล้ว แต่เบิ่งเอาเฮือมาจอดพ่อ ลำสีเหลืองนั่น นี่คือภาพบรรยากาศเขาเจ้าแข่งเฮือหนองหานสกลนคร แล้วมื้อนี้คึกคื้นหลายเด้อ นี่ภาพบรรยากาศในงาน